안녕하세요. 한의사 최동환입니다. 오늘은 코로나 후유증에 대해서 중요한 이야기를 나누어 보겠습니다. 코로나가 걸린 후 시간이 지났는데도 그 후유증으로 힘들어 하시는 분들이 있습니다. 그 이후로 소화가 안 되기도 하고 두통이나 어지럼증이 심해지기도 합니다. 또는 가래 기침이 지속되거나 숨이 가쁘기도 합니다. 또는 팔다리에 힘이 빠지기도 합니다. 이해를 돕기 위해서 예를 들어 설명해 보겠습니다. 70대 남성인 A씨는 코로나 양성 판정을 받았습니다. 그 이후로 입맛이 전혀 없습니다. 지금은 물도 마시기 힘들 정도입니다. 원래는 밥을 잘 드셨는데 코로나 이후로 밥을 잘 먹지를 못하겠습니다. 또 코로나 이후로 속이 더부룩하고 답답합니다. 그래서 잘 먹지를 못하겠습니다. 원래 소화는 괜찮은 편이셨는데 코로나 이후로 그렇습니다. 또 가래도 없었는데 코로나 이후로 가래가 심해졌습니다. 가래가 많이 나옵니다. 원래는 머리가 일주일에 한두 번 정도는 아팠는데 코로나 양성 이후로는 머리가 더 자주 아픕니다. 거의 매일 아픕니다. 자, 이렇게 A씨의 예를 들어보았습니다. 그러면 이번에는 코로나 백신을 맞은 후에 불편한 증상들을 호소하는 B씨의 예를 들어보겠습니다. 30대 여성인 B씨는 코로나 백신을 맞은 후에 숨이 차는 증상이 심해진 것 같습니다. 숨을 쉴 때 숨을 크게 쉬어야 합니다. 숨 쉬는 것이 좀 편해지면 좋겠습니다. 백신을 맞은 이후에 4층 정도 올라가려면 중간에 숨 고르기를 해줘야 합니다. 그리고 가래도 심해졌습니다. 또 어지럼증도 반복이 됩니다. B씨는 원래 소화가 잘 안되고 더부룩하고 답답한 것이 좀 심한 편입니다. 체하기도 잘 체합니다. 자, 이렇게 B씨의 예를 들어보았습니다. 우리 주변에서 코로나를 겪은 후로 불편한 증상이 생겼다고 하시는 분들을 볼 수 있습니다. 또는 코로나 백신을 맞은 이후로 불편한 증상들을 호소하는 경우들도 꽤 볼 수 있습니다. 물론 무엇 때문에 생긴 증상인지 인과성을 명확히 이야기하기는 어려운 부분이 있을 것입니다. 그러나 임상에서 환자분들을 보면서 이런 후유증 환자분들의 대략적인 구도를 어느 정도 정리한 부분이 있어서 나누어 보고자 합니다. 오늘 앞으로 말씀드릴 이야기들은 공식적인 견해라기보다는 제 개인적인 관점이라고 보시면 좋겠습니다. 저는 임상에서 위장병, 소화기 환자분들을 많이 보고 있습니다. 그런데 코로나 후유증이나 백신 후유증 환자분들의 경우 위장의 문제와 더불어서 위장과 연관된 다양한 증상들로 나타나는 경우가 많았습니다. 원래도 위장과 소화기의 문제는 단순히 소화만으로 끝나는 것이 아니라 전신적인 다양한 질환들을 잘 유발합니다. 그것을 설명하는 이론으로 식적과 담음, 담적이 있습니다. 위장에 체기나 소화불량 등으로 인해 음식이 소화되지 않고 쌓이는 것을 식적이라고 합니다. 식적이 우리 몸에 물 성분인 진액의 순환을 막아서 진액이 뭉치면 담음, 담적이 됩니다. 소화기의 문제로 시작된 식적과 담음, 담적은 전신적으로 다양한 증상들을 유발할 수 있습니다. 담음, 담적에 의해 두통이나 어지럼증, 숨가쁨, 호흡곤란, 속 울렁거림, 소화불량, 가슴 두근거림, 팔다리 힘 빠짐, 불안, 불면증 등의 증상이 유발될 수가 있습니다. 즉, 위장과 소화의 문제로 담음, 담적이 심해지고 담음, 담적에 의한 다양한 전신 증상이 나타나는 개념입니다. 그런데 코로나 후유증이나 코로나 백신 후유증의 경우도 이런 패턴이 생길 수 있다고 봅니다. 즉, 코로나나 백신 후유증으로 소화에 문제가 생겨서 담음, 담적이 심해지며 따라서 담음, 담적에 의한 전신 증상들이 심해지는 패턴입니다. 반대로 위장을 다스리고 담음, 담적을 다스려주면 코로나 후유증이나 코로나 백신 후유증에 효과적인 경우가 많이 있었습니다. 물론 담음, 담적이라는 이론은 코로나가 발생하기 이전에 있었던 이론입니다. 그러나 사람에게 병이 생기고 증상이 파급되는 보편적인 원리나 기전으로서의 개념이 될 수 있습니다. 따라서 새로운 바이러스로 인해 유발되는 질환이라고 하더라도 결국 몸에서 병과 증상을 유발하는 기전은 동일할 수 있습니다. 자, 그러면 코로나 후유증의 몇 가지 대표적인 증상들을 나누어서 설명해 보겠습니다. 첫 번째, 소화불량입니다. 그리고 어르신들의 경우 입맛이 없어지기도 합니다. 코로나 이후로 소화가 안 되거나
백신을 맞은 이후로 소화가 안 된다고 생각하는 분들이 많습니다. 사실 코로나가 아니더라도 원래 감기 후유증으로도 위장과 소화가 부담을 받는 경우가 많이 있습니다. 실제로 감기와 위장의 문제는 서로 연관성이 깊어서 서로가 원인과 결과가 될 수 있습니다. 감기가 잘 걸리는 사람이 잘 체하고 잘 체하는 사람이 감기에 잘 걸리는 경우들을 봅니다. 코로나 후유증으로 소화가 잘 안 되거나 잘 체하는 증상이 나타나는 것을 봅니다. 이런 경우 위장의 식적을 다스리는 평이산이나 담음, 담적을 다스리는 이진탕에 가감하여 사용하면 코로나 이후 소화불량, 자주 체하는 증상 등에 도움이 될 수 있습니다. 또 어르신들의 경우 코로나 이후로 입맛이 없고 소화가 안 되기도 합니다. 이런 경우 위장의 식적과 담을 부드럽게 내려주는 곽향정기산이라는 처방을 잘 사용하면 코로나 이후 갑자기 입맛 없는 증상, 소화불량에 도움이 될 수 있습니다. 두 번째, 숨가쁨, 호흡곤란, 가래 기침 등입니다. 코로나 백신 이후로 숨가쁨, 호흡곤란이 가중되는 분들이 계십니다. 또 가래가 많이 늘고 장기침이 심해지기도 합니다. 코로나 후유증으로 인해 담음, 담적이 심해지고 여러 가지 증상으로 이어질 수 있다고 말씀드렸습니다. 가래가 많아지는 것도 담음, 담적의 대표적인 증상 중 하나입니다. 담음, 담적은 몸의 물성분인 진액이 비정상적으로 뭉친 것입니다. 따라서 가래도 담음, 담적의 증상 중 하나입니다. 실제로 담음, 담적할 때 담은 가래 담자로도 쓰입니다. 또 담음, 담적이 심해지면 숨이 가빠지고 호흡곤란이 심해질 수 있습니다. 이것을 단기라고 합니다. 담음, 담적을 다스리는 이진탕에 가감하여 사용하면 이런 숨가쁨, 가래기침 등에 도움이 되는 경우가 있습니다. 세 번째, 두통과 어지럼증입니다. 코로나나 백신 이후로 두통, 어지럼증, 속 울렁거림을 경험하는 분들도 계실 겁니다. 사실 두통과 어지럼증은 원래 위장의 문제로 발생하는 경우가 많습니다. 코로나 후유증으로 위장의 문제와 담음, 담적이 생기고 두통, 어지럼증으로 이어지는 개념입니다. 담음, 담적을 다스리는 이진탕 가감방을 잘 사용하면 코로나 후유증에 두통, 어지럼증에도 효과적인 경우가 많이 있습니다. 네 번째, 팔다리에 힘이 빠지는 것입니다. 우리 몸에서 비장과 위장의 소화기는 팔다리의 순환에 아주 중요한 역할을 합니다. 위장이 식적이나 담적 등으로 막히고 소통되지 않으면 팔다리의 기혈순환이 막히며 힘이 빠지는 증상이 유발될 수 있습니다. 심해지면 쓰러질 것 같기도 합니다. 코로나와 상관없이 원래 팔다리 힘 빠짐이 위장의 문제로 나타나는 경우도 많으며 위와 장을 다스리면 팔다리 힘 빠짐에 효과적인 경우가 많이 있습니다. 코로나 후유증으로 위장의 식적과 담음, 담적이 심해져도 팔다리 힘 빠짐이 나타날 수 있습니다. 마찬가지로 위장의 식적과 담음, 담적을 다스리는 형태로 접근합니다. 식적과 담을 다스리는 이진탕 가감방이나 대장의 숙변과 독소를 다스리는 도인승기탕 등을 사용하면 효과적인 경우가 있습니다. 이렇게 위와 장의 독소를 뺀 후에 비장과 위장을 보하는 보주익기탕을 사용하면 팔다리 힘 빠짐에 도움이 되는 경우가 있습니다. 자, 지금까지 여러 증상들을 정리해 보았습니다. 코로나 후유증으로 위장의 문제가 심해지고 이로 인해 담음, 담적이 생기며 다양한 증상들이 파급되는 관점으로 살펴보았습니다. 위장의 문제로 인한 담음, 담적으로 인해 소화불량뿐 아니라 두통, 어지럼증, 가래, 기침, 팔다리 힘 빠짐, 가슴 두근거림, 불면증 등이 나타날 수 있다고 말씀드렸습니다. 따라서 위장이 건강해지고 소화가 잘 되는 것이 코로나 후유증, 백신 후유증을 다스림에도 중요합니다. 자, 마지막으로 제일 중요한 부분입니다. 식습관, 생활습관을 통해 위장의 문제와 식적과 담음, 담적을 다스리는 부분에 대해서 알아보겠습니다. 첫 번째, 가장 우선적으로 식사 시간을 일정히 하는 것입니다. 두 번째, 식사를 천천히 하는 것입니다. 식사를 천천히 하는 것만 잘해도 소화가 좋아지는 분들이 많이 계실 겁니다. 세 번째, 야식을 피하고 가급적 간식을 줄이는 것입니다. 네 번째, 매일 아침 일정한 시간에 규칙적으로 대변을 보는 배변 습관을 들이는 것입니다. 이 네 가지의 식습관, 배변 습관의 구체적인 내용은 이 채널의 책기혁명 강의 시리즈
28강, 29강, 31강에서 자세히 설명해 놓았습니다. 지금까지 한의사 최동환이었습니다. 감사합니다.